ผู้ใดปรบมือขอให้รวยๆ นะจ๊ะ สาธุเด้อ ผู้ใดปรบมือ ผู้ใดมาในมื้อนี้ ขอให้ถืกเลขเด้อค่ะ มื้ออื่นเด้อ โอ๊ย มานำกันบ่ต้องตบก็ได้ พี่น้องมันตบ บ่ถืกดอก ฮะ ถืก บ่ถืกดอก ถืกอยู่มั้ง ซื้อบ่ได้ เด้ เลขอั้น 50 โต ผู้ใดอยู่ซื้อได้ อั้นตลอดเลยเนาะ สวัสดีค่ะ สวัสดีพี่น้องชาวอำเภอสุวรรณภูมิ ร้อยเอ็ดนะคะ พี่น้อง บ้านอีหยังก่อแม่ บ้านจอก้อ บ้านจอก้อ ขอเสียงพี่น้องบ้านจอก้อด้วยจ้า เอามีสักเนี่ย เอาอยู่ทางหลังบ้านอีหยังสั่น โอ้ย เจ้าก็มา สิเว้าให้ฟัง ครับผม ข่อยมาอยู่สุวรรณภูมิ 2 ปีพุ้นเด้ มาเรียนอยู่โรงเรียนสุวรรณ ตะกี้เป็นโรงเรียนสุวรรณภูมิ เดี๋ยวนี้เป็นสุวรรณภูมิวิทยาลัย อ๋อ ตะกี้มาฝึกเป็นนักร้องอยู่ในอำเภอสุวรรณภูมินี่แหละค่ะ มาเรียนอยู่นี่ 2 ปี ตอน ม.2 กับ ม.3 แคนใหม่ แคนใหม่ กะเป่าแคนคือจั่งลำเรื่องต่อกลอนไปจั่งซั่น แคนใหม่ ลำบ่ได้ดอก มื้อนี้มาผู้เดียว พระเอกบ่ได้มา เออ เป็นหยังคือบ่มา พระเอกอยู่ไกลครับมื้อนี้ เอ้ย พระเอกอยู่ไกล ว่าแต่นางเอกแยกกันอยู่ เพิ่นอยู่นำกันหลายมื้อแล้ว แยกเพิ่นออกจากกันนะ กูจักทำมาหากินเนี่ย ครับผม ค่ะ นะคะ ถือว่าเป็นลูกเป็นหลานพี่น้องชาวอำเภอสุวรรณภูมิอยู่เด้นะคะ เพราะว่าจริงๆ แล้วเป็นคนขอนแก่นค่ะพี่น้อง แล้วก็ได้มีโอกาสมาเรียนอยู่นี่ 2 ปี แล้วก็กลับไปเรียนอยู่พุ้นใหม่นะคะ ชีวิต โอ้ย ระหกระเหเร่ร่อน ครับผม นี่แหละค่ะ พเนจร แม่นๆๆ นะคะ วันนี้ดีใจมากๆ ที่ได้มีโอกาสมาร่วมบุญมหากฐิน ครับผม และอุปสมบท ใช่แล้ว นะคะ มื้อนี้เป็นบุญใหญ่ บุญใหญ่ บุญใหญ่ ขอเสียงเจ้าภาพด้วยจ้า ขอบคุณหลายๆ นะคะ พี่น้องที่เข้ามารับชมนะคะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ เพื่อเป็นกำลังใจให้ช่องน้อยๆ นำแหน่เด้อจ้า